আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আমি অইলাম কি মেহেদী খান ফাহিম, আপনারার মনাই মিয়া। খুব একটা ভয়ঙ্কর একটা জাগাত আইছি, পাহাড়র চিপায় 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 অনেক সময়। কুনু বাড়ি নাই, ঘর নাই, খালি যেবায়ও চাইছি খালি জঙ্গল, খালি জঙ্গলর মাঝে কাঁচা রাস্তা, বুঝছইন নি? আপনারা দেখতা পারছইন ইখানো লেখা যে খাদিমনগর জাতীয় উদ্যান। আইজকু আইছি জাতীয় উদ্যানো। আপনারা সম্পূর্ণ ভিডিওটার লগে থাকবা, লগে যদি থাকইন তাইলে অনেক কিছু দেখতা পারবা। তাইলে আমার ভিডিওর লগে থাকউক্কা, ভিডিও দেখিয়া যাউক্কা। জাতীয় উদ্যান যাওয়ার পথে দেখরা তো রাস্তা, ইখান আপনারা খাদিম শাহপরান চৌমুহনী থাকি আপনারা সিএনজি বা অটোয় আপনারা যাইতা পারবা জাতীয় উদ্যান। এই গাড়ি ভাড়া লাগবে গিয়া আপনার একটা গাড়ি যদি অটো লইয়া যাইন তাইলে 300-400 টেকা নিবোগি, রিজার্ভ আপনারা লইয়া যাইবো আবার আইবো। এবং সিএনজি গেলে ওলান 500-600 টেকা নিবো, লইয়া যাইবো এবং আধা ঘন্টা 1 ঘন্টা ঘুরাইয়া লইয়া আবার আইবো। খুব সুন্দর একটা জাগা, জাতীয় উদ্যান, নিরিবিলি পরিবেশ এবং খুব ভয়ও করে গিয়া। চতুর্দিকে অনেক জঙ্গল, চাইরোদিকে চার পাতার বাগান, মাঝখানেদি কাঁচা রাস্তা। আমিও জাতীয় উদ্যান গিয়া ঢুকরাম, দেখরা তো চাইরোদিকে কিলান। জাতীয় উদ্যানর কাছাকাছি আইছিউ, আইয়া ঢুকি গেছিউ, আর সামান্য 2-1 মিনিট লাগবো, গিয়া জাতীয় উদ্যান গিয়া ঢুকি যিমু আমি। আপনারা দেখতা পারবা ইখানো কিতা আছে না আছে, আমি ভিডিওর মাধ্যমে তুলিয়া ধরার চেষ্টা করমু। সম্পূর্ণ ভিডিওটা আপনারা দেখবা এবং ভিডিওটার লগে থাকবা এবং আমার পেজর লগে থাকবা। চতুর্দিকে অনেক জঙ্গল দেখরা তো, কুনু বাড়ি নাই, ঘর নাই, কিচ্ছু নাই। অনেক মানুষ ইখানো আগে আইছে, গেছে, কিন্তু অখন আবার দেখছি মানুষ কম কম আইন যাইন। আবার তারা উঠে অইছে শুক্রবারে অনেক বেশি মানুষ অয়। আর অইছে গিয়া অনেক জিনিস আছে ভিতরে দেখার মতো। আপনারা দেখরা তো খাদিমনগর জাতীয় উদ্যান। আমি আইছি কাছাকাছি, অখন গিয়া ঢুকি যিমু জাতীয় উদ্যান। টিকিট আছে, টিকিট আপনে লইবা, লওয়ার পরে জাতীয় উদ্যানর ভিতরে ঢুকবা। ইখানো ঢুকার পরে আপনে দেখবা তো বাড়ি আছে, আপনে যদি চাইন রইতেও পারবা। তারার হোটেলর মতো বাড়ি রাখছে এবং ঘুরানির মতো জাগা আছে, ঘুরাইতা পারবা। বওয়ারও সিট আছে, আপনে বইতা পারবা। শ্রীমঙ্গল লাউয়াছড়াত যেমন জঙ্গল, এর চেয়ে আরও বেশি জঙ্গল ইখানো। আর উঁচা উঁচা পাহাড়, বুঝছইন নি? অউ দেখরা আমি গিয়া ঢুকিও গেছি, জাতীয় উদ্যানর কাছাকাছি গেছি গি, বুঝছইন নি? এই আপনারা দেখতা পাররা যে আমি যাওয়ার পথে আছি। আর 2-1 মিনিট গেলে গিয়াও আমি জাতীয় উদ্যান গিয়া ঢুকি যিমু। আপনারা সবাই আইবা, আইয়া ঘুরিয়া যাইবা, ফ্যামিলি লইয়া আইবা, আইয়া ঘুরিয়া যাইবা, বুঝছইন নি? সম্পূর্ণ ভিডিওটা দেখার অনুরোধ রইল সবাইরে, এবং আমার যারা যারা চ্যানেলটা এখনো সাবস্ক্রাইব করছইন না, চ্যানেলটা সাবস্ক্রাইব করি লগে থাকবা। আমি ভ্লগ ব্লগ করি না, জানি না, কিন্তু কোনো সময় ভিডিও করিয়া আপনারার লগে থাকি, ভিডিও করিয়া দেই যে জাগাত গেলে, যে আপনারাও দেখবা। আপনারা আছইন বিধায় আমরা আছি, বুঝছইন নি? আমি ঘুরতে ভালা পাই, অতার লাগি যেদিনও আমার শুটিং অফ থাকে, এদিনও আমি ঘুরাই, দেখি সুন্দর সুন্দর জাগাত যাই, আর ছোট্ট ছোট্ট ভিডিও করি আপনারারে দেই, আপনারাও দেখবা, দেখি আমার ইউটিউবর লগে থাকবা। অখন আইলাম খাদিমনগর জাতীয় উদ্যান। দেখরা তো আপনারা জাতীয় উদ্যানর ভিতরে ঢুকছি, অখন ঢুকার পরে খালি জঙ্গল আর জঙ্গল। অখন যাইতে অইলে অস্ত্র শস্ত্র লইয়া যাওয়া লাগে, বুঝছইন নি? না তো রিস্ক অই যায় গিয়া। কুনু মানুষ উনুষ নাই, জাস্ট আমিও একটু আইছি, ইনো বুলে শুক্রবারে অইলে মানুষ মিলে, বুঝছইন নি? দেখি তাইন যাই, আপনারা ভিডিওটা দেখবা, সম্পূর্ণ ভিডিওটা আপনারারে দেখানির লাগি। খুব ভয়ঙ্কর একটা জাগাত আইছি, বুঝছইন নি? না, আপনারা যদি ভিডিওটা যদি না দেখইন, তাইলে দেখতো কে? কউক্কা চাইন। আমার লাগি সবে দোয়া করবা, আমি আগুয়াইরাম, আপনারার দোয়া ভালোবাসা দেখি ইনশাআল্লাহ। যা আছে কপালো। খুব ডর করের গিয়া, খুব বেশি ডর করের গিয়া। তারপরে যাইরাম, দেখি কিতা বাটো আছে। চাইরাম আমি, ওদিকেও খালি জঙ্গল, আর কুনু কিছু। অনেক ভয়ঙ্কর একটা জাগাত আইছি, বুঝছইন নি? নিজর গুর্দা উর্দা খুব বেশি কাঁপের, তারপরেও কিন্তু কইছে গিয়া যে নাগামরিচ জাল জানিও মানষে খায়, বুঝছইন নি? সেম অউলান যে দেখি যাইন আরো জোরে উপরে উঠি, আরো জোরে উপরে উঠি, আরো জোরে ভিতরে যাই, দেখি যাইন কিতা আছে। ও দেখরা লাগিয়া আইয়া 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 অনেক ভিতরে আইয়া হামাই গেছি, বুঝছইন নি? এমন এক জাগাত আইছি, আপনারা ওই দেখউক্কা। ও জঙ্গল বঙ্গল ঘুরতো, লম্বা লম্বা আছে। এমন এক জাগাত আইছি, আপনারা ওই দেখউক্কা, মোবাইলর নেটওয়ার্ক পর্যন্ত নাই, নেটওয়ার্ক পর্যন্ত শেষ গেছইন গিয়া, বুঝছইন নি? আপনারা সম্পূর্ণ ভিডিওর লগে থাকউক্কা, ইনশাআল্লাহ আমি আরো আগুয়াইমু এবং আপনারারে দেখার চেষ্টা করমু এবং সুযোগ করিয়া দিমু নে, দেখি কিতা আছে, কিতা দেখা যায়, বুঝছইন নি? তারা তো উঠিয়া কইছইন যে অনেক কিছু মিলে, কিন্তু দূরই থাকি আপনে দেখি আবার দৌড় দিয়া আইতে অইবো। অখন তারা উঠি আমারে কইছইন, অখন আমি যাইয়ার কই দেখিছেন কিতা আছে, নিজর জীবনর ঝুঁকি লইয়া গেলাম। অখন তারপরে কুনু কিছু অখন পর্যন্ত দেখতাম পারছি না, আর একটু আগুয়াইমু, আপনারা লগে থাকবা, লগে থাকিয়া দেখবা কুনু কিছু আমি দেখতাম পারি নি। আর দূরই থাকি দেখমু, আর যদি দৌড় দেই তাইলে আপনারা আমার লগে ইয়া দৌড় দিবা, ঠিক আছে? ওকে, আপনারা ভিডিওটার লগে থাকউক্কা, আমি যাইরাম, দেখরা নি, যে বাদি চাইরাম খালি জঙ্গল, খালি জঙ্গল। আও, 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 নামো, নামো। বাঁশর ব্রিজ, বুঝছইন নি? বাঁশর ব্রিজ। আর অত বাঁশ, ইটা বাঁশ মাইনষে পাইরা না। এই দেখো, ইখানো বাঁশ আর বাঁশ ফালায়। ইলান জঙ্গল আমার জীবনকুর পয়লা বাইশকু দেখছি, বুঝছইন নি? 3 নম্বর রাস্তা যাইতে নি? কোন জায়গা? 3 নম্বর রাস্তা বাকি। 2 নম্বর রাস্তা, 3 নম্বর রাস্তা পর্যন্ত আছে। আমি বাইরে যাচ্ছি। খুব রিস্ক লইয়া একটা জাগাত আইয়া হামাইছি, বুঝছইন নি? অনেক ডর লাগে কি, অনেক ভয়ঙ্কর একটা জাগা। যে বায়দি আটিয়ার খালি পাহাড় জঙ্গল, পাহাড় জঙ্গল, দেখরা তো আপনারা। আমার মনে অয় আফ্রিকা জঙ্গলো আইয়া হামাই গেছি, বুঝছইন নি? আফ্রিকার জঙ্গলর এখান লাগে। আপনারা সবাইরে অসংখ্য অসংখ্য ধন্যবাদ। অত সময় থাকি আমার পেজর লগে আছলা, সম্পূর্ণ ভিডিও দেখিয়া গেছইন। অতএব তাইলে সব ভালা থাকবা, সুস্থ থাকবা। আমিও বিদায় নিরাম গিয়া। আর দেখলা তো আমি অনেক আগুয়াইতাম চাইছি, পাহাড়র ভিতরে দি হামাইতাম চাইছি, কিন্তু তারপরে নিজর একটা ডর লাগছে গিয়া। দেখছইন তো লাঠি সোটা লইয়া কিছু জাগা গেছি। আর এমন এক অবস্থা, কুনু মানুষ নাই, আন্দাজ নিরিবিলি পরিবেশ, বুঝছইন নি? দিন অবস্থায় বুঝা আন্দাজ রইয়া আছে, বুঝছইন নি? তাইলে আমার পেজর লগে থাকউক্কা, ভিডিওর লগে থাকউক্কা, সব সুস্থ থাকউক্কা, ভালা থাকউক্কা। আমি বিদায় নিলাম কি, আসসালামু আলাইকুম।